హాయ్ వెల్కమ్ బ్యాక్. బ్యూటిఫుల్ నెక్లెస్ అండి విత్ ఇయర్ రింగ్స్తో. కింద ఇలా బీడ్స్ మీకు హ్యాంగింగ్స్ వస్తాయి. ఇయర్ రింగ్స్ అయితే మీకు బ్యాక్ సైడ్ ఇలా స్క్రూ వచ్చేస్తుందండి. మనకి గోల్డ్ ఇయర్ రింగ్స్కి ఎలా ఉంటుందో అలాగే సేమ్ అండి. చాలా అంటే చాలా బాగుంటుంది. దీంట్లో మీకు పింక్ అండ్ గ్రీన్ వైట్ కలర్స్ కూడా అవైలబుల్లో ఉన్నాయి. వితౌట్ మేకింగ్తో కూడా ఉన్నాయండి. వితౌట్ మేకింగ్ అనమాట, మీకు ఏదైనా కలర్ కస్టమైజేషన్ కావాలి అనుకుంటే దాన్ని బట్టి అనమాట మేక్ చేసి ఇస్తాము. ఫుల్ స్టాక్ అయితే అవైలబుల్లో ఉందండి. ఎవరైనా ఆర్డర్ ప్లేస్ చేసుకోవాలనుకుంటే స్క్రీన్పై కనిపిస్తున్న వాట్సాప్ నెంబర్కి విత్ స్క్రీన్ షాట్స్తో మెసేజ్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఫాలో చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.